비염의 증상과 예방법. 알레르기 비염이란 진먼지, 진드기, 곰팡이, 애완동물의 털, 꽃가루 등이 코와 입으로 흡입이 되었을 때 코의 점막에서 면역 과민 반응을 일으켜 재채기, 맑은 콧물, 코 막힘, 가려움증 등의 증상을 보이는 것을 말합니다. 우리나라에서도 인구의 약 15에서 20%가 알레르기 비염을 앓고 있다고 합니다. 황사와 대기 오염 증가로 최근 환자 수가 10년 사이 10배 가까이 증가하고 있는데요. 큰 병은 아니지만 일상생활에 많은 불편을 초래하기 때문에 예방과 치료에 적극적으로 대처해야겠습니다. 알레르기 비염의 원인 및 예방법과 치료법을 알아보겠습니다. 비염에 대한 중요한 정보가 많으니 끝까지 시청해 주시고 구독과 좋아요 부탁드립니다. 비염의 직접적인 원인을 말씀드리자면 평소 올바르지 못한 자세로 인해 척추가 휘고 그로 인해 경추가 압박을 받습니다. 그로 인해 경추에 있는 혈액순환이 원활하게 되지 않아서 머리도 무겁고 혈액이 얼굴 쪽에 뭉칩니다. 특히 코 주위에 뭉치게 되면 단순 코막힘이 되는 것이고 더 심하면 축농증까지 유발하고 누런 콧물, 재채기 등이 일어나게 됩니다. 이것이 계속되면 만성 비염이 되는 것입니다. 척추가 휘었다는 것 자체도 혈액순환이 원활하지 못하고 주위에 근육이 굳어졌기 때문입니다. 즉 평소에 배가 더부룩하고 가스가 차며 몸 안에 노폐물과 독소로 인해 활성산소가 많아지면 몸의 면역력이 떨어져서 동시다발적인 원인이 복합이 되면서 여러 가지 질병이 생기는 것입니다. 그것이 어느 부위냐에 따라서 그 병명이 달라질 뿐입니다. 비염 알고 보면 제일 쉽게 완치할 수 있고 모르면 평생 고칠 수 없습니다. 비염 환자들의 특징은 몸 안에 노폐물이 많고 특히 활성산소가 많다는 것입니다. 그럼 비염을 고치기 위해서 가장 먼저 우선순위로 해야 할 것은 몸 안에 노폐물을 정화하고 혈액순환을 잘 되게 하는 것입니다. 혈액순환이 잘 되려면 절대 몸 안에 노폐물이나 가스가 차는 걸 방지해야 합니다. 그렇게 하기 위해선 평소에 물을 많이 드셔야 합니다. 물은 너무 차도 안 되고 뜨거워도 안 됩니다. 찬물과 뜨거운 물을 섞어서 천천히 마십니다. 식사를 하실 때에는 꼭꼭 씹어서 드시고 밥 먹을 땐 국이나 물은 삼가해 주세요. 식후 30분 후에 물을 드시고 물은 너무 많이 마셔도 좋지 않습니다. 소변이 투명색이 될 때까지만 유지하면 저절로 하루 적당한 물을 마시게 되는 것입니다. 꼭꼭 씹어야 하는 이유는 쾌변을 하기 위해서입니다. 쾌변은 의외로 중요합니다. 쾌변을 하지 못하면 그 독소는 활성산소 즉 가스가 많이 발생하고 그것은 노폐물이 기체화된다는 것인데 그것은 물로 해결할 수 있는 노폐물과는 또 다른 특성을 지닙니다. 과자, 라면, 햄버거 등 가공식품과 그리고 너무 단 것과 짠 것, 탄산음료를 포함한 모든 과일 주스, 음료수 등 인스턴트 식품은 자제하세요. 그런 것들은 혈액을 탁하게 하여 혈액순환에 치명적입니다. 세상에서 마실 것은 물보다 좋은 것은 없습니다. 비염이나 천식 환자들이 가면 갈수록 증가하는 이유도 바로 여기에 있다고 해도 과언이 아닙니다. 가면 갈수록 인스턴트 식품은 늘어나고 바쁜 생활 속에서 간단히 배를 채울 수 있는 것들로 끼니를 채우는 사람들이 점점 늘어나고 있는 추세입니다. 하루 이틀 어쩌다 먹는 건 상관없으나 이것이 습관으로서 작용한다면 그것이 하루 이틀이 모여 1년이 되고 그것이 5년, 10년 생활화되면 그것이 만성질환의 원인이 되는 것이죠. 알레르기 비염 증상. 첫째, 콧물. 알레르기 비염 환자는 시도 때도 없이 갑자기 콧물이 흐르는 경우가 많은데 보통 아침 시간에 더 심한 경향이 있습니다. 둘째, 코막힘. 코가 막혀서 입으로 숨을 쉬게 되어 수면 장애와 두통을 유발할 수 있습니다. 셋째, 재채기. 쉴 새 없이 재채기가 나와 주위 사람들의 따가운 눈총을 받기도 합니다. 넷째, 이 밖에도 입 천장과 눈이 가렵다거나 눈밑이 검게 그늘지기도 합니다. 알레르기 비염을 치료해야 하는 이유. 첫째, 집중력 저하. 증상에 따른 불편함과 스트레스 등으로 인해 학습 및 업무 능률이 저하될 수 있으며 기억력 저하, 집중력 감소, 숙면을 방해하는 등 전반적인 삶의 질을 낮추고 건강에 악영향을 줄 수 있습니다. 때문에 적극적으로 원인 물질을 찾아 제거하고 잦은 환기 및 공기청정기 사용 등을 통해 가정 환경 또한 꾸준히 관리하는 것이 좋습니다.
둘째, 2차 질병 유발. 천식, 축농증 등 2차 질병을 유발하게 됩니다. 셋째, 심리적 위축과 성장장애. 심리적 스트레스로 대인기피증, 수면 부족으로 청소년 성장장애의 원인이 될 수 있습니다. 알레르기 비염 예방법. 첫째, 운동법. 폐를 깨끗하고 튼튼하게 만들어야 하기 때문에 빠르게 걷기나 조깅, 자전거 타기, 수영, 등산 등 유산소 운동을 꾸준히 하는 것은 호흡기와 순환기를 튼튼하게 하는 좋은 운동입니다. 둘째, 식사법. 식사는 단백질과 더불어 비타민을 충분히 섭취하는 것이 좋습니다. 양질의 단백질이 풍부한 닭 가슴살과 소고기 등은 호흡기 질환으로 상한 점막세포의 재생에 효과적입니다. 셋째, 습도 유지와 충분한 수분 섭취. 실내가 너무 건조하면 코 속 점막이 마르기 쉬워 코가 제 기능을 다하지 못할 수 있으므로 가습기나 빨래, 젖은 수건은 물론 화분, 어항 등을 이용해서 적절한 습도를 유지해줍니다. 물을 많이 마시면 가래가 묽어져 쉽게 배출되며 기관지 점막을 부드럽게 해 보다 쉽게 호흡할 수 있습니다. 넷째, 꽃가루와 황사가 심한 날은 외출을 삼갑니다. 외출 시에는 황사 방지용 마스크를 착용하는 습관을 갖습니다. 알레르기 비염 치료. 첫째, 환경 개선 요법. 검사를 통해 원인 물질을 찾아 피하는 방법인데 진먼지, 진드기나 개나 고양이 털 등 실내 항원으로 고생하는 환자들에게 원인 물질에 노출되지 않게 해 효과를 기대할 수 있습니다. 둘째, 약물요법. 알레르기 증상이 생겼을 때 약을 복용한다든지 혹은 코 속에 약을 뿌려 증상을 줄이는 방법으로 적은 비용으로 매우 효과적이지만 다시 증상이 재발할 수 있고, 계절성 비염의 경우 꽃가루가 언제 날리는지를 참고하여 증상이 시작되기 1-2주 전에 적절한 투약을 하면 좀 더 편안하게 증상이 있는 계절을 보낼 수 있습니다. 셋째, 수술요법. 수술은 비염 증상 가운데 코막힘에는 효과적일 수 있지만 콧물, 재채기, 가려움에는 효과가 제한적이며 수술 후에도 약물요법이 필요할 수 있습니다. 넷째, 면역 치료 방법. 환자의 과민한 면역 체계를 근본적으로 개선시키는 방법으로 치료 기간이 3에서 5년 정도로 길고 치료 성적도 원인 물질에 따라서 달라지므로 전문가와 상담을 통하여 면역 치료 시행 여부를 결정하게 됩니다. 가장 효과적인 방법은 면역력을 개선해서 극복하는 방법입니다. 운동과 음식 섭취를 통해 면역력을 개선하고 환경 개선까지 이룬다면 반드시 극복할 수 있습니다. 지금까지 비염에 대해서 알아봤습니다. 끝까지 들어주셔서 감사합니다. 오늘도 행복한 하루 되세요.